ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މެއިން ސްޕޮންސަ ދިރާގު. ކުރެހުމަކީ އެންމެ ފުރަތަމަ އެވޭލާ ޒަމާނުއްސުރެ، އެންމެ އިހު ޒަމާނުއްސުރެ، ކުރީގެ ސިވިލައިޒޭޝަންތައް މުއާމަލާތް ކުރަން ބޭނުންކުރާ މުވާސަލާތް. ކުރެހުން އެއީ އަޅުގަނޑު ވެސް ވަރަށް ކުރީއްސުރެން ހުންނަ ހުނަރެއް. އޭތިން ބޮޑަށް މި ތާރީހީ ދިމާލަށް މިސްރާބު މި ޖެހީ ކުރަހައިގެން އެކި ބްރާންޗަސްތައް މި ހުޅުވުނީ، އެކި މަގުތައް މި ލިބުނީ އަޅުގަނޑަށް. ލިބިގެން އޭގެ ތެރެއިން ދިވެހި ތާރީހަށް އަޅުގަނޑު ޝައުގުވެރިވި. ސީދާ ބޮޑު ތަކުރުފާނުގެ ވާހަކައަށް މި ޝައުގުވެރިކަން ޖެހުނީ އެއީ އަޅުގަނޑު މަންމަ ފަރާތުން. އަޅުގަނޑު މަންމަ އަޅުގަނޑަށް ހިޔާލުކޮށްދިނީ ދިވެހި ތާރީހު ތިގޮތަށް ކުރަހައިގެން ދެން އަންނަ ޖީލުތަކަށާ ޒުވާނުންނަށް ތީތި އެހެން ގޮތަކަށް ދައްކުވާދޭންވީ ނޫންހޭ، އެމީހުން ޝައުގުވެރިވާ ކަހަލަ ގޮތަކަށް. އެއީ މިހާރު ދިވެހި ތާރީހުގަ އަޅުގަނޑުމެން ކުޑައިރުއްސުރެސް މި އިންނަނީ ހަމަ ބޮޑު ތަކުރުފާނު ވާހަކަޔާ ތާރީހުގެ ވާހަކަތައް މި ހުންނަނީ ހަމަ ފޮތްފޮތުގަ އެކަނި. އޭގެ ކުރެހުމެއް، އޭގެ ވިژުއަލް އެއްވެސް ކަހަލަ އެއްޗެއް އަދިއެއް ނެތް. އެހެންވެ އަޅުގަނޑު އެހިސާބުން ފެށީ ތާރީހުގެ މި އަނދިރި ޗެޕްޓަ، މި އަނދިރި ބާބު ކުރެހުމުގެ ނަޒަރުން ދައްކުވާދޭން. އެންމެ ފުރަތަމަ ބޮޑުތަކުރުފާނު ވާހަކަ ދިރާސާ ކުރި. ފުރަތަމަ ދިވެހި ފޮތް ކިޔާފަ، އެ ތާރީހީ ފޮތްތައް ކިޔާފަ، ދިރާސާ ކޮށްފަ، ދިވެހި ތާރީހުން މައުލޫމާތު ނަގާފަ، އަދި މީގެ އިތުރުން ބޭރު ގައުމުތަކަށް ރީޗް އައުޓް، ބޭރު ގައުމުތަކަށް މުއާމަލާތް ކޮށްގެން، ބޭރު ގައުމުތަކުގެ ތާރީހު ދިރާސާ ކުރާ މީހުންނަށް ވާހަކަ ދައްކައިގެން، ދިވެހި ރާއްޖޭގެ މި ޕޯޗުގީޒުން ޒަމާނުގެ މައުލޫމާތުތައް އަޅުގަނޑު ނެގި. ނަގާފަ، އެޔަށް ބަލާފަ، ފުރަތަމަ ފެށީ ވާހަކަ ލިޔަން. ފުރަތަމަ ފޮތުގަ ކުރު ޚުލާސާ ގޮތަކަށް އަލި އަޅުވާލާނަމަ، އޭގެން ދައްކުވާދޭނީ ބޮޑަށް އޭރު މުހައްމަދު ތަކުރުފާނު ދުނިޔެއަކަށް ވެސް ނާންނާނެ. އޭރު އެކަމް މައިގަނޑު ގޮތުގަ ބޮޑެތި ބައި ކުޅެފަ ހުންނަ މީހުންގެ ތެރޭގަ ހިމަނާފަ ހުންނާނެ. ކަނބާ އައިސަ، އަނދިރި އަނދިރިން ބެކްގްރައުންޑް ފުދޭ ވަރަކަށް އިންނާނެ ފުރަތަމަ ފޮތުގަ ތައާރަފް ކޮށްފަ އޭނަގެ ކިހިނެއްތޯ އައީ، އޭނަ އައީ ކިހިނެއްތޯ އޭނަ ވިސްނުން ހުންނަނީ. ދެން އެގޮތަށް ދިވެހި ތާރީހުން ލިބިފަހުރި މައުލޫމާތުތަކަށް ބަލާފަ، އަދި އޭގެ އިތުރުން ބޭރު މައުލޫމާތުތަކަށް ބަލާފަ، މި ބުނާހެން އޭގަ ހުރި ކެރެކްޓަރސްތައް ހުންނާނީ ޑީޓެއިލް ކޮށްފަ. އަމިއްލަ ހިޔާލަށް ހަމަ ކުރަހަން ފެށީ. ދެން އޭރު އަޅުގަނޑު ސިކުނޑިއަށް މި ނަގަނީ އެ ޒަމާނުގަ ޕޯޗުގީޒުންނާ އެ މީސްމީހުން ރާއްޖެ ދަތުރުކުރާ ޒަމާނުގަ ރާއްޖޭގެ ހަމަ މާހައުލު އޮންނާނެ ގޮތް. ދެން އެގޮތަށް ފުރަތަމަ ފެންކުލައިން ފެށީ. ރާއްޖެ ހަމަ ވަރަށް އާދައިގެ ކުރެހުން. އާންމުކޮށް މި ކުރަހަނީ ކަނޑުމަތީ މަންޒަރުތައް، މިސާލަކަށް ބަނދަރުމަތި އެ ޒަމާނުގަ އޮންނާނެ ގޮތް. ދެން އޭގެން ދައްކުވާ މި ދެނީ އެ ޒަމާނުގަ ޕޯޗުގީޒުންނާ ބޭރު މީހުންގެ އިންފްލުއެންސް، އަނެއް ބާރުގެ ދަށުގަ ދިވެހިރާއްޖެ މިސާލަކަށް އޮންނާނެ މަންޒަރެއް. އެ ވަކި ފޮތް ކިޔާ މީހުންނަށް އެ ފޮޓޯތައް ވެސް ލާނެ. ލާއިރު ފޮތް ކިޔާ މީހުންނަށް އެ މީހުންނަށް މި ދައްކުވާދެނީ އޭގެ ވިژުއަލް މަންޒަރެއް ދައްކާދޭ ގޮތަށް. ދެން އެގޮތަށް ފޮތް ލިޔަމުން ދާވަރަކަށް ހަމަ މީހުން ވެސް އަޅުގަނޑު ކުރަހަން ފެށި. ދެން އަޅުގަނޑު ހިޔާލުގަ މިވެނި މީހަކު ހުންނާނެ ގޮތޭ މިހިންނޭ. ދެން އެ ސީދާ ސީދާ އަޅުގަނޑަކަސް ނުބުނޭ މިވެނި މީހަކު ހުންނަނީ މިހިންނެކޭ. އެ ދެން އެ ޒަމާނުގަ ފޮޓޯއެއް ބޭނުން ނުކުރާނެ. ދެން އެކަމަ ކުރެހުންތެރީގެ ހައިސިއްޔަތުން އަޅުގަނޑު ސިކުނޑިން ނެގީ މީނަ ހުންނާނެ ސިފަތަކާ ހުރިހާ އެއްޗަކަށް ބަލާފަ. ދިވެހި ތާރީހުގަ އަލިރަސްގެފާނަކީ ވަރަށް ބޮޑު ބައެއް ކުޅެފައިން ބަތަލެއް. އަލިރަސްގެފާނަށް އަޅުގަނޑު މިހާރު ކުރަހާ މި ކުރެހުމަކީ އަސްލު މީތި މިހާ ބޮޑުކޮށް، މިހާ ކުލަގަދަކޮށް މި ކުރަހާ މި އިންނަނީ އެއީ އިނގިރޭސި ބަހުން ބުނާނަމަ ވަރަށް ޕަވަފުލް ޓާނިން ޕޮއިންޓެއް އަޅުގަނޑު ހިސްޓްރީގެ. އަލިރަސްގެފާނު ޝަހީދުވާ ހިސާބުން އެއީ މި ބުނާ އަނދިރި ބާބު ފެށޭ ހިސާބު، އަނދިރި ޗެޕްޓަރ، ދިވެހި ތާރީހުގެ އެންމެ ކަޅު އަނދިރި ޗެޕްޓަރ މި ފެށެނީ އަލިރަސްގެފާނު ޝަހީދުވާ ހިސާބުން. އެހެންވެ މި ކުރެހުމުން މި ރަމްޒު ކޮށްދެނީ އަޅުގަނޑު ބޭނުންކޮށްފަ މި ހުންނަނީ ބޮޑަށް އަލި. އަލިން މި ރަމްޒު މި ކޮށްދެނީ ދިވެހިންގެ އުއްމީދާ ދިވެހިންގެ ހިތްވަރާ. ދެން އޭގެ ތެރޭގަ މިހާރު ހަނގުރާމައަށް ނުކުންނައިރު އަލި ރަމްޒުކޮށްދެނީ ހީރޯއިޒަމް ބޮޑަށް. އެގޮތަށް އަލިރަސްގެފާނު މިހާރު އެ ކުރެހުމުގަ ދައްކާފައި ގޮތުގަ އޭނަ ހުންނަނީ ގޮނޑުދޮށުގަ. މައުލޫމާތުތައް ލިބިފައި ގޮތުގަ އަލިރަސްގެފާނު ޝަހީދުވީ މާލޭގެ ހުޅަނގު ފަރާތު. ހުޅަނގު ފަރާތުން ޕޯޗުގީސް މީހުން މި ބޮޑެތި ނާފަހަރު ބަޑިޖަހަން މި ފެށީ. އެ ވަގުތު އަލިރަސްގެފާނާ އަދި އެ ދެ މީހަކު ނުކުތީ ހަނގުރާމައަށް ނުކުންނަން. އެހެން އެއްވެސް މީހަކު ނުނިކުމޭ. ދެން ދެ ވަރޝަނެއް އިނދެ، އެއް ވަރޝަން އިންނަނީ އަލިރަސްގެފާނާ ދެން އޭރު ހުރި ޕްރައިމް މިނިސްޓަރ ބޮޑުވަޒީރު ނުކުތީ. ދެން އަނެއް ވާހަކައެއް އިންނަނީ އަލިރަސްގެފާނާ ދެން ރައިވެރިބޭކާ ނުކުތީ. ކޮންމެ ގޮތެއްވެސް، ތާރީހުން ބުނާ ގޮތުގަ އަލިރަސްގެފާނު ޝަހީދުވާ މި ޕޮއިންޓަކީ ދިވެހި ތާރީހު އެހިސާބުން އެއްފުށުން އަނެއްފުށަށް މި ޖެހެނީ. އެހެންވެ މި ކުރެހުމުން މި ދައްކުވައިދެނީ އަލިރަސްގެފާނު ކޮންމެ ގޮތެއް ހަދާނަމަވެސް މި ނުކުމެ މި ހުންނަނީ އައްޑަނަ ނަގައިގެން އެއްވެސް ޖެހިލުމެއް ނެތި. އޭގެ މި ދައްކުވައިދެނީ ދިވެހިންގެ ހިތްވަރު. އުއްމީދު ކަނޑާލާ ހާލަތަށް އަޔަސް އަލިރަސްގެފާނު ކޮންމެ ގޮތެއް ހަދާވެސް މި ނުކުތީ ދިވެހިންގެ ޖިހާދުގަ ހަމަ އެއްވެސް ކަހަލަ ޖެހިލުމެއް ނެތި. އެހެންވެ އެ ބޭނުންކޮށްފަ ހުރި ކުލަތައް ވެސް ވަރަށް މުހިންމުވާނެ. އާންމުކޮށް އަޅުގަނޑު ކުރެހުންތަކުގަ ބޭނުންކުރަނީ މި ބުނާ އައްޔާ، އަނދިރި ކުލަޔާ ރީނދޫ ކުލަ، ވަރަށް އަނދިރި އޮރެންޖިޝް ކުލައެއް. މި ކުލަތައް މި ރަމްޒުކޮށްދެނީ ޕޯޗުގީޒުންގެ އަޅުވެތިކަން. އަޅުވެތިކަމާ އެމީހުންގެ ނާފަހަރު ގުރާބްތަކުގެ ހުރި ބާރު، މި ބޮންތައް، ކެނަންސްތައް ބޭނުން ކުރާއިރު އެމީހުން ހުރި ބާރުތައް. ދެން މުސްތަގްބަލުގަ ދިވެހިންނަށް މި އަންނަ 15 އަހަރުގެ އަޅުވެތިކަން. މީގެ މި ސިމްބަލައިޒް، އަސްލު ސިމްބޮލިޒަމް ވަރަށް މުހިންމު ކުރެހުމުގަ. މި ކަޅު ބޮޑު ގުރާބެއް މި ސިމްބަލައިޒް މި ކޮށްދެނީ އަނދިރި އަނދިރިންގެ ހުރި ނުބައި ނުލަފާކަން، އޭނަގެ ހުރި ބާރު. އެ އެހާ ބޮޑުކޮށް އުދަރެސް ފަޅި މި އަރައިގެން މި އަންނަނީ ކަޅު ވިލާގަނޑެއް ގޮތަށް. އެގޮތަށް އަސްލު އެ ރަމްޒުކޮށްދީފަ މި އިންނަނީ. ދެން ހަމަ އޭގެ އިތުރުން އެ ކުދިކުދި ގުރާބުތައް ވެސް އެބަ ނުކުމޭ. އޭގެ ތެރެއިން ޕޯޗުގީޒުން މީހުންތައް ފައިބައިގެން އަރައިގެން އަންނަ ތަނާ މި ހުރިހާ އެއްޗެއް މި ދައްކައިދެނީ. ދެން ހަމަ ކުރިން ބުނިހެން ދިފާއުގަ މި ނުކުންނަނީ އަލިރަސްގެފާނު އެކަނި. ދެން އޭނަ ކައިރި ހުރި ދެ މީހުން. ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މެއިން ސްޕޮންސަރ ދިރާގު. Every runner at the start line carries a different genetic code. But they all share one goal, one road, one run. Are you ready? މި ކުރެހުން މި ދައްކަނީ އަސްލު އަތުގަ މިހާ ކުރެހުންތަކުގެ އެންމެ ބާރުގަދަ ކުރެހުން މީ. މީގެން މި ދައްކުވާދެނީ އަޅުގަނޑުމެންގެ ދިވެހި ތާރީހު ފެށުން. އަލިރަސްގެފާނު ޝަހީދުވުމަށްފަހު ޕޯޗުގީޒުންގެ އަޅުވެތިކަމަށް ދިވެހި ތާރީހު ވަންނަތަން އަނެއް މި ދައްކުވާދެނީ. އެގޮތުން ކުރިން ބުނިހެން މި ކުރަހާ މިހިރީ ވަރަށް ދެގޮތަކަށް. އެއްގޮތަށް މި ބޭނުންކޮށްފަ މި ހުންނަނީ އަލި. މިހާރު ކުރިން ބުނިހެން މި އަލިން މި ދައްކުވާ ދެނީ ދިވެހިންގެ އުއްމީދާ، ދިވެހިންގެ ހިތްވަރާ، ދިވެހިން ކުރިއަށް އޮތްތާނގަ މި އަނދިރި ދުވަސްކޮޅު އުއްމީދު ކަނޑާ ނުލާ ތަންކޮޅު މި ދައްކުވާދެނީ މި އަލިން. ވަރަށް ކުޑަކޮށް މި ދައްކުވާދެނީ ނަމަވެސް، އޭގެ އެތެރެއިން މި އަނދިރި ވިލާގަނޑާ އަލިފާނާ މި ދައްކުވާދެނީ މި ދިވެހި ތާރީހު ދިވެހިން ކުރިމަތިލި ބިރުވެރި ކާރިސާއަކަށް ބުނެވޭނެ. އެގޮތަށް މި މަންޒަރުން މި ދައްކުވާދެނީ މާލޭގެ ބަނދަރު ފަޅިން ޕޯޗުގީޒުންގެ ބޮޑެތި ގުރާބުތައް އަރައިން އަންނަ ތަނާ، އެމީހުންގެ ބޮއްކުރާތައް ނޫނީ ރޯބޯޓްސް، އެއަށް މީހުން ފުރާ ފުރަތަމަ މާލެ ބަނދަރުމަތިން އަރައިން އަންނާނެ މީހުން. އޭގެން ދައްކުވާދޭނެ. ދެން ހަމަ އެއާއެކު މި ފަޅީގެ މީހުން އޮތީ ރޯވެފަ. އެއީ އެމީހުން ބޮން ގުރާބުތަކުން ބަޑިޖަހަމުން ދިޔަ ވަރަކަށް އޭގެން މި ދައްކުވާދެނީ އެ ދިވެހިން ބިރުވެރިކަމެއްގެ ތެރެއަށް ފޮނުވާލަނީ މީހުން. މި މީހުންނަކީ ބާރުގަދަ ބައެއްކަން ދައްކާދޭ މީހުން ބާރު ބޭނުން ކުރާތަން މި ކުރެހުމުން މި ދައްކުވާދެނީ. ކަޅު ވިލާތަކުން އަލިފާން ފައިބާ ކަހަލަ ގޮތަކަށް މި ކުލަ ބޭނުންކޮށްފަ މި ހުންނަނީ. ހަމަ އެއާ އެއްގޮތަށް އުދަރެހުން އަލި ނުކުންނަ ތަންކޮޅު. އޭގެ މި ސިމްބަލައިޒް މި ކޮށްދެނީ މި ކަޅު އަނދިރީގެ ދުވަސްވަރު ދިވެހިންގެ އުއްމީދު އަދިއަދަށްވެސް ފޮހެވިގެން ނުދާކަން. އެ 15 އަހަރު ތެރޭގަވެސް މި އަލިން މި ރަމްޒުކޮށްދެނީ ދިވެހިންގެ އުއްމީދާ، ދިވެހިންގެ ހިތްވަރާ، ދެން މުހައްމަދު ތަކުރުފާނު. މުހައްމަދު ތަކުރުފާނު އަސްލު ކުރެހުންތަކުގެ ތެރެއަށް މި ހަމަ ވިژުއަލައިޒް ކުރަން ފެށީ އަޅުގަނޑު ދިރާސާތަކުގެ ތެރެއަށް. އޭގެ ތެރޭގަ ކީ ވާހަކައެއް މި ބުރާރަ ވާހަކައާ ބޮޑު ތަކުރުފާނު ވާހަކަޔާ ދެން އޭރު މައުމޫން ދައުރުގަ ނެރުނު ފޮތެއް އިންނާނެ އަ ހީރޯ އިން ޓައިމް. އެ ވާހަކަވެސް އަޅުގަނޑު ކިޔާފަ ދެން ފުދޭވަރަކަށް އިހުޒަމާނު ތާރީހީ ލިޔުކިޔުންތައް ބަލާފަ އަޅުގަނޑު ހިތަށް އެރީ މުހައްމަދު ތަކުރުފާނު ކުރަހަން އެ ދިރާސާތަކަށް ބަލާފަ. އެހެންވެ މި ފުރަތަމަ ކުރެހުން މި ދައްކާދެނީ އޭނަގެ މޫނު. އަޅުގަނޑު ދެކޭ ގޮތުގަ އޭނަގެ މޫނު އެ ދައްކާ ތުނބުޅިއާ އެ ތުނބުޅި ސްޓައިލްކޮށްފަ ހުންނަ ގޮތް އެއީ އިންޑިއާގަ އޭރު މި ރާއްޖެ ދަތުރުކުރާނެ ނާޔަރު އެ މަލާބާރީންގެ ހަނގުރާމަވެރިން އެ މީހުންގެ ހުންނަ ސްޓައިލް، ފޭޝަލް ސްޓައިލް، ފޭޝަލް ހެއާ ސްޓައިލް ބޭނުން ކުރާ ގޮތަށާ އިސްތަށިގަނޑު ވެސް އެ ސްޓައިލް ބޭނުން ކުރާ ވާހަކަ އަ ހީރޯ އިން ޓައިމް ފޮތުގަސް އިނދެ ބުނެފަ. ދެން އެހެންވެ އޭތި ބޮޑަށް ވިژުއަލައިޒް ކޮށްގެން އަޅުގަނޑު ކުރަހާލީ މުހައްމަދު ތަކުރުފާނު ހަމަ އެގޮތަށް ތުނބުޅި އެގޮތަށް ސްޓައިލް ކޮށްފަ. ދެން ވަކި ސީދާ މި ބުނަނީ މުހައްމަދު ތަކުރުފާނު އޭރު ހުރީ މިހެންނެކޭ ނުބުނެވޭނެތާ. އެގޮތަށް އެކޮށް މި ވާހަކަ ޓާގެޓް ކޮށްގެން ވިژުއަލް ޑިޕިކްޝަނެއް ދައްކަން ބޭނުންވީ. މުހައްމަދު ތަކުރުފާނު ހުންނާނީ މި އުމުރުގަ މިހެންނޭ. ދެން ދެވަނަ ކުރެހުމުގަ މީނަނީ ބޮޑުތަކުރުފާނު ގޮނޑުދޮށެއްގަ ފުރަގަސްދީގެން އައްޑަނަޔާ ޕިޔައިން ހިފައިގެން ކުރިމަތިން މި އަންނަނީ ޕޯޗުގީޒުން ދެ ގުރާބު. މި ފޮޓޯ، މި ކުރެހުމަކީ މުޅިން ހަމަ ސިމްބޮލިކް ކުރެހުމެއް. މީގެ މި ރަމްޒު ކޮށްދެނީ ހަމަ ވަރަށް ފުން މާނައެއް. ހަމަ ކުރިން ވެސް ބުނިހެން މި ބޭނުންކޮށްފަ މި ހުންނަނީ އަލި، އައްޔާ ހިޔަނި ބޭނުންކޮށްފަ އެބަހުރި. އަލިން ރަމްޒު ކޮށްދެނީ އުއްމީދު، އުއްމީދާ ހިތްވަރު. ދެން އަސްލު ބޮޑަށް މި ރަމްޒު ކޮށްދެނީ، މި ކުރެހުމުން މި ރަމްޒު ކޮށްދެނީ މުހައްމަދު ތަކުރުފާނު މި އަންނަނީއޭ ދިވެހިންގެ މުސްތަޤްބަލަށް، ދިވެހިން ސަލާމަތް ކުރަން. އެގޮތަށް ކުރަހާފައިން ކުރެހުމެއް އެއީ. ދެން ތިންވަނަ ކުރެހުމުން މި އިންނަނީ ކަޅުއޮށް ފުންމި. ކަޅުއޮށް ފުންމިއާ ޕޯޗުގީޒުންގެ ބޮޑު ގުރާބެއް ވަރަށް ގަދަ ކަނޑެއްގަ. އެއްކޮޅުން އަރައިގެން މި އަންނަނީ ޕޯޗުގީޒުން ގުރާބު. އަނެއްކޮޅުން މި އިންނަނީ ކަޅުއޮށް ފުންމި. ދެން ކަޅުއޮށް ފުންމިއަކީ ހަމަ ނަޒަރުގަ ދިވެހިންގެ ދޯންޏެއްގެ ސިފައިގަ މީނަ ދޯންޏެއް ހަމަ ދޯ އެންމެ ރީތި ގޮތަށް ބުނާނަމަ ދޯންޏެއް އެއީ. އެކަމަކު މި ކުރެހުން މި ރަމްޒު ކޮށްދެނީ ހީ ނުކުރާހާ ވަރަށް ވަރަށް އުނދަގޫ ކަމެއް ބޮޑުތަކުރުފާނު ކުރަނީ، ކުރިމަތިލަނީ. ކުރިން ވެސް ބުނި ފަދައިން އޭރު ދުނިޔޭގަ އޮތް އެންމެ ބާރުގަދަ އެމްޕަޔަރ މި ޕޯޗުގީޒުންނަކީ. އެމީހުންނާ ކުރިމަތިލާން މި ނުކުންނަނީ ހަމަ ދިވެއްސެއް ކަޅުއޮށްފުންމީގަ. ޕޯޗުގީޒުން ގުރާބުތަކަކީ އޭރު އެ ޒަމާނުގަ މި ބުނާހެން ވަރަށް ބާރުގަދަ، އެއް ވަޒަނުން ހަމަ ދޯނި އެއްޗެއް ދުއްވާލެވޭ ވަރުގެ ބާރު ހުރި އެއްޗިސް. އެކަމަކުވެސް މުހައްމަދު ތަކުރުފާނު ބޭރުން ކިޔަވައިގެން ހަދައިގެން ހުރި ޓްރޭނިންތައް ބޭނުންކޮށްގެން އެމީހުންނާ ކުރިމަތިލީ. އެކަމަކު މި ކުރިމަތިލުމަށް ތައްޔާރުކޮށްފައި ކުރެހުމެއް އެއީ. ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މެއިން ސްޕޮންސަރ ދިރާގު. Every runner at the start line carries a different genetic code. But they all share one goal, one road, one run. Are you ready? މި ކުރެހުމަކީ ދިވެހިންގެ ތާރީޚު މި އަނދިރި ބާބު ބަދަލުވާ ހިސާބު. މީގެ މި ރަމްޒުކޮށްދެނީ، މީގެ މި ދައްކުވައިދެނީ ދެގޮތަކަށް. އެއްގޮތަކީ މީގެ ވަރަށް ފުން މާނައެއް ހަމަ އެހެން ކުރެހުންތަކޭ އެއްފަދައިން އަޅުގަނޑު ފޯކަސް ކޮށްފައި މި ހުންނަނީ މީގެ ފުން މާނަ ދައްކުވާދޭ ގޮތަށް، މީގެ ސިމްބޮލިޒަމް ދައްކުވާދޭ ގޮތަށް. އަނެއްގޮތަކީ މީ ހަމަ ތާރީޚު ބަދަލުވާ ހިސާބު މި ދައްކުވާދެނީ މި ކުރެހުމުން. ބޮޑު ތަކުރުފާނު ވަޒަން ބަޑި ހިއްޕަވައިގެން އަނދިރި އަނދިރިންނަށް ބަޑި ޖަހާތަން. ހަމަ ޖަހާ ތަނުން އަނދިރި އަނދިރިން އެ ބަޑި ވަޒަން އައި ކޮޅަށް އަނބުރާ ވަޒަން ޖަހާތަން. ދެމީހުން ދެމީހުން ބަޑިގެ ވަޒަން ދެކޮޅުން އައިސް ޖެހޭތަން މި ދައްކުވާދެނީ. އަނދިރި އަނދިރިން ހިސާބުން މަރުވަނީ. އެ ހިސާބުން އެ ޕޯޗުގީޒުންގެ އަޅުވެތިކަން ނިމުމަކަށް މިއައީ. ސޯ، އިނގިރޭސިން ބުނާ ވަރަށް ޕަވަރފުލް ޕެއިންޓިންއެއް މީ ދެކޮޅުން. އެއީ އިނގިރޭސިން ބުނާ good versus evil, light against dark. ބޮޑު ތަކުރުފާނު ފަޅީގަ އަލިކަން، އަނދިރި އަނދިރިން ފަޅީގަ މި އޮންނަނީ ކަޅު ވިލާތަކާ ވިދުމާ ވިދުވަރާ އެއްޗެހި. އެގޮތަށް މި ފޮޓޯ މި ތައްޔާރުކޮށްފަ މި، މި ހުރިހާ ފޮޓޯތަކަށް ތެރޭ މިހާތަނަށް ދެން ނުކުންނާނެ، ދެން ހަދާފައި އެންމެ ބޮޑު ކުރެހުން މި. ކުރެހުމުގެ ތާރީޚުގަ އިހު ޒަމާނުގަ ބޭނުންކޮށްފަ މި ހުންނަނީ މަސްކެޓް. މަސްކެޓަކީ ޕޯޗުގީޒުން އޭރު ބޭނުންކުރާ ބަޑި. ދެން ބޮޑު ތަކުރުފާނު ތާރީޚުގަ ދިރާސާތަކުން ބުނާތުގަ ވަރަށް އަމާޒަށް ބަޑި ޖަހާ މީހެއް. ހަމަ އެގޮތުން މީގެ އިންޓްރެސްޓިން ތަންކޮޅަކަށް މި އިންނަނީ ބުނެފަ އަނދިރި އަނދިރިންނާ ބޮޑު ތަކުރުފާނާ ދެމީހުން ވެސް ޓްރޭނިން މި ހެދީ އެއްދިމާލެއްގަ، އެއް ބޭދާލީގަ. އަނދިރި އަނދިރިންނަކީ އަޑަށް ބަޑި ޖަހާ މީހެއް. އެހެންވެ އަޅުގަނޑު ބޭނުންވީ ބޮޑަށް އެ ކުރެހުން ދައްކާ. މީ ވަރަށް ވާހަކައިގަ، ބުރާރަ ވާހަކައިގަ ހުރިހާ، ބޮޑު ތަކުރުފާނު ހުރިހާ ވާހަކައިގަ އެންމެ ބާރުގަދަ ޗެޕްޓަރ މި އަނދިރި އަނދިރިން މަރާލާ ތަން އެ ހިސާބުން. އޭނަ ހުންނާނީ ބޮޑަށް ހަމަ އަވެއާނަސްއެއްގަ. އޭނަ އިނގޭ އޭނަގެ ބާރު މި ހިސާބުން ކެނޑިގެން ދާކަން. އޭރު މުހައްމަދު ތަކުރުފާނުގެ ވާހަކަތައް އޭނަ ހިސާބަށް އައިސް އޮތީ. މިހާރު އިނގިރޭސިން ބުނާނަމަ he was expecting this attack. ހުރެ ބަހައްޓާ މުހައްމަދު ތަކުރުފާނު މަސްކެޓް އެ ބަޑި އަމާޒުކުރި ގަހެއްގަ ފިޔޮސި ޖަހާފަ، ބައިންދާފަ، އަމާޒުކޮށްފަ ބަޑި ޖެހި. ބަޑި ޖެހީމަ އަނދިރި އަނދިރިން މިތަނަށް ސައިޑަށް ޖެހި. އެ ޖެހި ބޮނޑީގަ އޭނަ އެވަގުތު ފިސްތޯލަ ނަގާފަ އައި ކޮޅަށް ބަޑި ޖެހި. އެ މޯމަންޓް މި ދައްކައިދިނީ ވަރަށް ޕަވަފުލް ގޮތަކަށް، ގުޑް ވާސަސް އީވަލް. އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތް ޖީލަށް، ޒުވާނުންނަށް ހާއްސަކޮށް، މި ވާހަކަ ނެރިފަ މީގެ ވިژުއަލް ދައްކުވާދޭން. ހަމަ އެއާ އެއްގޮތަށް ދެން ނެރޭ ހުރިހާ ފޮތެއް ނެރިފަ ޕަބްލިޝް ކޮށްފަ މީގެ ކުރެހުންތަކަށް، ހުރިހާ ކުރެހުންތައް މި ކެޓަލޮގް ފުރިހަމަކޮށް ދައްކުވާލަން ބޭނުންވަނީ. އޭގެ ތެރޭގަ މައުރަޒްތައް ހުޅުވާލާނެ. އަދި މި ވާހަކަތަކުގެ ގްރެފިކް ނޯވެލް ވެސް ތައްޔާރު ކުރަމުން ދާނެ. ދެން ބޮޑަށް އަސްލު މި އުއްމީދު ކުރަނީ މި ކުރެހުންތަކުން މި ޒުވާނުންނަށާ ދެން އޮތް ޖީލަށް ދިވެހި ތާރީހަށް ޝައުގުވެރިކަން އޮންނާނެ ކަމަށް. އެއީ އަސްލު އަޅުގަނޑުގެ އެންމެ ބޮޑު އުއްމީދަކީ މި ކުރެހުންތަކުން ދައްކުވާ. ކުރެހުންތެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރިޔަކުން ނެތް މިކަހަލަ ކަމެއް އަދި ކޮށްފައެއް. ދިވެހި ތާރީހު ކުރަހައިގެން ވިژުއަލައިޒް ކޮށްގެން އަދި ނެތް ހަދާފައެއް. އެހެންވެ އަޅުގަނޑު ދެކެނީ މީ ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު އާ ގޮތެކޭ ދެން އޮތް ޖީލުތަކަށާ އާއްމުންނަށް މީތި ދައްކުވާދޭން. އެއީ އަޅުގަނޑު ބޭނުންވަނީ މި ޒުވާނުންނަށާ މި ޖީލު ދެން ނުކުންނަ ޖީލު ކުދިންތަކަށް ދިވެހި ތާރީހުގެ މުހިއްމުކަމާ އޭރު މި ބަތަލުންތައް ކޮށްފަ ތިބި ޖިހާދާ އޭގެ މުހިއްމުކަން ދައްކުވާދޭން. އިނގިރޭސި ބަހުން ބުނާނަމަ، ވިژުއަލީ ކޮށްވިޔަސް، ކްރިއޭޓިވްލީ ކޮށްވިޔަސް، ކުރެހުންތެރިއެއްގެ ނަޒަރުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ އެންމެ މުހިއްމު، އަޅުގަނޑު ހަޔާތުގަ ކުރެވުނު އެންމެ މުހިއްމު މަސައްކަތް.